유아인 씨와 연기하는 데 있어서 부담스러운 부분은 없는지 질문이 나왔습니다. 네, 굉장히 부담이 많이 돼요. 제 첫 촬영 때 전부터 이제 전체 리딩을 할 때 유아인 선배님이 이렇게 연기하시는 거 보면서 굉장히 감탄을 많이 했어요. 그리고 같이 촬영을 하면서도 감탄을 많이 하고 집에 돌아오는 길에 다시 한 번 더 되새김하면서 이제 생각을 해보면은 내가 정말 배울 게 많구나, 배울 게 많고 가져갈 게 많고 그러다 보니까 굉장히 바쁜 현장이 되는 것 같아요. 그러면서 이제 또 한편으로 생각 드는 게 유아인 선배님의 그 연기력을 내가 탐하고 가져가고 싶다, 뺏고 싶다, 막 이런 생각도 가끔 장난스레 좀 생각도 드는 것 같아요. 보통 피부 뺏고 싶다 이런 생각을 하는데 연기력 뺏고 싶다. 유아인 씨, 왜 이렇게 그 연기를 어마무시하게 하고 그러셨어요? 그러지 마세요. 연기가 뭐 배틀도 아니고 요새 뭐 랩 배틀 하듯이 그런 것도 아니고 뭐 잘한다는 기준이 뭔지도 모르겠고 그냥 뭐 우리한테 주어진 거 열심히 표현하면 그리고 자신답게 캐릭터에 맞게 그리고 작가님과 감독님의 의도에 맞게 표현하면 되는 건데 모르겠어요. 막 과분한 칭찬이나 평가들을 받을 때가 많죠. 알고 있고 제 나이에 비해서 뭐 약간 과장된 어떤 평가들을 받는 것 같은데 진짜 어려워요. 뭐 그냥 저는 재밌게 연기하고 싶고 네. 흥미로운 인물을 만들어내고 싶고 그냥 미친 듯이 잘하고 싶으면 잘하게 되지 않을까라고 믿으면서 그쵸? 하고 있고 뭐 각시양 씨, 고경표 씨 그리고 우리 임수정 뮤즈 임수정 씨 모두 뭐 저희가 뭐 아르바이트생이 아니잖아요. 전문 연기자들이고 프로페셔널한 배우들이기 때문에 당연히 자기 영역에서 잘하는 건 당연한 거고 뭐 열심히 하면 좋은 작품 만들어지지 않을까라고 생각합니다. 네. 즐거움엔 끝이 없다. TVN